ރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ކުރާ ބަހުސެއް މިއަދު އަންހެނުން ދުވަހާ މުނާސަބުވާ، ކުރާނީ މަންމަ ޓީމާ ބައްޕަ ޓީމުންނޭ ޅެމުން އިއްވާ. އިލާހަށް ޙަމްދު ކުރަމުން އަދި ރަސޫލަށް ކިޔަވަމުން ޞަލަވާތް، ބަލާލާނަން ފަށާނޭ ޓީމު ބިސްމިން ހޯދަމުން ބަރަކާތް. ފަށަން މި ބަހުސް ދިމާވީ ގުރުއަތުން ވެސް މަންމަ ޓީމު ކަމުން، ފަށަން ފުރުސަތު މިއެރުވީ މަންމަ ޓީމަށް ދެން ދަމާ ކިޔަމުން. ދަރީން ބަލަހައްޓަމުން ތަރުބިއްޔަތެއް ދޭނީ އެ މައިމީހާ. ދަރީންނަށް ހެޔޮލަފާ މަގު އިސްވެ ދައްކާނީ އެ މައިމީހާ. އެހެނަކިޔަން ނިވޭ، ކެހެނަކަށް ތެހެން ތެކަން ވޭނެ. ދަރިންނަށްދޭ އެ ތަރުބިއްޔަތު ދިނުމުގައި އިސް ކަމެއްދޭނީ، ދަރިންގެ ސުލޫކު ރަނގަޅު ކުރުމަށް އުޅޭނީ ބައްޕަ އިސް މީހާ. ތި ކަމަކާއި ހަމަ އެއްބަހެއް ނިވެވޭ ހެއްވާ؟ ދޮގެއް ކުރެވޭނެ އެއްވެސް ހުއްޖަތެއް ނެތް މިއަދު ދެއްކޭކަށް. ޔަގީނޭ އަދު ދަރިން ބަލަހައްޓަނީ ލޮބުވެތި އެ މައިމީހާ. ނުނޭ ނުނޭ. އަޖައިބެއްފަހެ ނުވާނޭހޭ، ދަރިންނަށް އަދި އަޅާލުންދީ، އުޖާލާކުރި މަގެއް ދައްކާ ދެނީ ވެސް ބައްޕަ އިސްމީހާ. ހައްވާ ތޭ ކޮން ޒުވާބަށް؟ މަ ވާ ހަމަ އަންތަރީސް ވެއްޖެ، ކިޔާ ތިޔަ އެއްޗަކުން މިތުރާ. ހުވާ މި ބުނީ ދަރިންނަށް ދައްކަނީ ތެދުމަގު އެ މައިމީހާ. މީ ޒުވާބަށް ނުނޭ، މީ ހަގީގަށް. ވިޔަސް ހަމަ އަންތަރީސްއަސްތާ، އަޑަށް ހަމަ ބާރު ވެސް ލާފާ، މައިވާނީ ދަރިން ބަލަ، ހާނުވާނީ ބައްޕަ އިސް މީހާ. އޮއި ފާތުމާ، އަޑުގަދަ ނިކަން ނިކަން މި ވާހަކަ އަހަފެލާ. ކިތަންމެ ވަރަށް ހަޅޭއްލެވިޔަސް ނިކަން ސާބިތުވެ ބުނެލާނީ، މި ތަންވަޅުގައި ދަރިން ބަލަހައްޓަނީ ލޮބުވެތި އެ މައިމީހާ. ބަލަ ކިތަންމެ އަޑަށް ބާރަލިޔަސް ތެހެން ތެކަމަށް ނިޔޮވެއިވާ. އެހެންތަ މަށެއް ގަބޫލެއް ނުކުރަމޭ ތިޔަކަން ޔަގީނުން ވެސް. މިހެން މި ބުނީ ދަރީންނަށް ހެޔޮ އެދޭތީ ބައްޕަ އިސް މީހާ. ތޭ ހަމަ ހަގީގަށް. މަށެއް ތިޔަ ބަސް ގަބޫލެއް ނުކުރަމޭ ހޭ ހުރިކަމަށް ވަންޏާ، ކުށެއްކަމުގާ ބުނަން ތިޔަ ބަސް ގަބޫލު ސަފުން ނުކުރެވެންޏާ. ބަލަ މީ ހައުދަހައި ގޮއްދޫނި ކެރާ ބާކިޔައޭ ދީ. ބޮލަށް އުނދަގޫ ވިޔަސް މަބުނާ ބަހެއް އަނބުރާ ނުގެންދާނަން. ބަލާއިރުގާ ދަރިން އިސްލާހު ކުރަނީ ބައްޕަ އިސް މީހާ. އަދު މިއޮތީ ހަމަ ޖަދަލެކެޑުންދީ. މަވާ ކޮސް ވެއްޖެ ތިޔަ ބުނި އެއްޗަކުން ވިސްނާ ނުލާ ހުރެފާ. ނުވާނޭ ތިޔަ ހެނެއް އެދަރިން ސަހަލު ކުރަނީ އެ މައިމީހާ. ހަސީނާ ކިތަންމެ ވަރަކަށް ބެޅިޔަސް، ކަމާ ތިޔަ ދެކޮޅު ހަދަމުން އަދު ބުނާނީ ފަށްފަށުން އަހަރެން ވިޔާދާ ދަރިޔަކަށް ދަރިފުޅު ބަދަލު ކުރަނީ ބަފާ މީހާ. ނުނޭ ނުނޭ، މުޅިން ތިޔަ ދައްކަނީ އެއްވެސް އުރެއްޕެއް ނޯންނަ ހޮޅި ވާހަކަ. އުޅުންތެރި ދަރިޔަކަށްވޭތޯ ބަލާނީ އަބަދު މައިމީހާ. ކެހެނަކަށް ތެކަން ތެހެން ވޭނެ. މިހާރު ދަރިންނަކަށް މައިންނެއް ނުވޭ ފުރިހަމަ ބަރޯސާއެއް. މިހާރު ދަރިން ބަލަން ވެސް ހުންނަނީ ކޮންމެސް ބިދޭސީއެއް. ތެހެން ނިބެނަ، ތެހެން ނިބެނަ. އެއީ ބައްޕަގެ ފުދުންތެރިކަން ނެތީމާ ލާރި ހޯދާށޭ. އެއީ ހީވާގި ކަންނޫންތޯ ނިކަން އެކަމަށް ބަލައިލާށޭ. އަދި ތެހެން ތެ ވާހަކައަކަށް އެއްބަހަން ނިވޭ ހެއްބާ؟ ވަޒީފާއަށް ދަނީ ވެސް ތިއްތި ދައްކާށޭ މަޖާކުރަމުން، ވަޒީފާ ގެއްލިދާނޭތީ ގެޔަށްވެސް ނައިސް ދެޔޭ އުޅެމުން. ބަލަ ބަލަ، ނިކަން ބުނެބަލަ ދަރީންނަށް ކިރު ދެވޭނީ ކިހިނަކުން ބަފަޔަށް؟ މިކަން ވިސްނާލިޔަސް އެނގެނީ ދަރިން ބެލެނީ ކަމޭ އަމަޔަށް. ތި ވާހަކަ މިކޯ ގަބޫލު ކެރާނެ ކެއްޔަ؟ ތޭ މާ ކުރީ ޒަމާނެ ވާހަކަ. ފިހާރަތަކުން ލިބެން ހުރެޔޭ ކިރާ ކިރު ދޭނެ ބުއްފުޅިޔާ، މިހާރު ދެނީ އެއިންނޭ މަންމަވެސް ކަންނެއްވެފާ ދަރިޔާ. އަދި މިކަމަސް އޮތީ މެހެންދީ. އޮފީހަށްވެސް ދަމުން ދަރިފުޅު ސުކޫލަށް ގެންދަނީ އަމަޔޭ. ކޮފީއަށް ގޮސް މަޖާ ކުރަނީ އެނގޭހޭ އަބަދުވެސް ބަފައޭ. އެކަން މަޖުބޫރުވަނީ މެހެންވެ. ގެޔަށް އައިސް ވަންނަ އިރު ކޮންމެސް ކަމެއް ގާތުން ދަމާލާފާ، ގަޔަށް އަތްލާ ދިމާކުރެޔޭ އެތައް ތުހުމަތުތަކެއް ކޮށްފާ. ބަލަ ހައްވަ އަދިވެސް ހުއްޓަލާން ނިވޭ. ދޮގާ މަކަރާއި އޮޅުވާލުން އެއީ އެ ފިރިންގެ ޒީނަތަކީ. މަގާމުން އެއްކިބާވުންބާ ފިރިންނަށް އޮންނަ ވާޖިބަކީ. ބަލަ ހައްވާ ހުއްޓަލިޔަސް އަދި އަފިރިޔަސް ތެދުވީމާއޭ. ހަރަދު ކުރުމާ ގެދޮރު ހެދުމާ މި ހުރިހާ ކަން ކުރާއިރުގަ ދަރަޖަ ދަށްވާނެހޭ ބައްޕަގެ މިހެން ކުރެވޭ ޒުވާބެއްގަ؟ ބަލަ ހަމަޖެހިފެލައު. ޒުވާބެއްނޫން މިއީ ކުރެވޭ ހަގީގަތް ހާމަ ކޮށްމިދެނީ. ނުވާނޭ ބައްޕަޔަށް މަންމަގެ މަސައްކަތް ހަމަ ޔަގީންވެދަނީ. މިތުރާ އަޑުއަހާފިލައު މަބެނާނޭ ހަމަ. އެކަނި ދަރިފުޅު ބަލާ ބަފައިން މަދީހޭ ފަހެ މި ރާއްޖޭގަ؟ އެކަމުގަ ނުޖެހެޔޭ ޝައްކެއް ކުރާކަން ހާމަވާއިރުގަ. ދެން އެކަނިވެރި މައެއް މިއީ ރަސްމީ ނަމެއް ނޫންހޭ އެހީ ލިބެވޭ. އެކަކުވެސް މިކަމަކާ ދެކޮޅެއް ނުވާނޭ ބުއްދިއެއް ކުރެވޭ. ނުނޭ ނުނޭ، އަދި މި ވާހަކަ އަޑުއަހާފެލޯ. ވިހާފާ ދަރި ކިތަންމައިންހޭ އެ ޖަހަނީ ފަހެ ބަފާގެ ބޮލަށް. މިހާ ކުލުނެއް ނުވޭ މައިން ވެސް ފެނޭ މިތަނުން މިހާރު ލޮލަށް. ބަލަ ކިތަންމެ ގިނައިން ތެހެން ބެނިޔަސް މަބެނާ އޮތީ. އެފަދަ މައިން ފެންނަނީ ކާޅުން ފަތެއް ހުދު ފެންނަ ބީދައިންނޭ. އެފަދަ ހާލެއް ދިމާވާނީ އެ ބައްޕަގެ ސިކުނޑި ނެތުމުންނޭ. އަޑުއަހާފިލަ މިތިބީ ހެކިތައް. ވަރީގެ ގޮތުން މި ރާއްޖެއަކީ ހޮވޭ އެއްވަނަ މި ދުނިޔޭގަ. ދަރިން ދޫކޮށް މައިން ދާކަން އެނގޭ ނޫންހޭ މި ކަންކަމުގަ؟ ތެހެން ނިބެނެވޭ ބެނިޔަސް ތެ ވާހަކަ ގަބޫލު ކެރާނެ ކޭޔަ. ކުރާބަޔަކީ ފިރިންނޭ ވަރި މި އިސްލާމީ ޖަމާއަތުގަ. ކުރަންވީ ކީއްކުރަންހޭ ވަރި އެކަން އަޅުވަން އަނބިން ބޮލުގަ. އެހެނާ ބަލަ ހަގީގަތަކީ ކޮބާކަން ނިޔަގޭދީ. ނުކޮށްވޭހޭ ބޮލަށް އެރުމުން ކުރާށޭ ބުނެ ގަމީސް ވީދާ. ނުކޮށް ހުރިނަމަ ދެޔޭ ކޯޓަށް އެގޮސް ކޮންމެވެސް ގޮތެއް ހޯދާ. އޮއި ބަލަ ހަމަޖެހިފެލައު. މި ކުރެވޭ ބަހުސުގެ ފަތިފުށް ނުދައްކާށޭ މި މުޖުތަމަޢުގެ ފިކުރު ކުރަމުން ވަމާ އިސްލާހު އަނބިންނާ އަދި ފިރިން ގައުމުގެ. ސާބަހޭ ދެން ހިނގައުދީ ހުއްޓަލަމާ. މި ކުރި ބަހުސުގެ މިސާލު ޖަހަން ބުނާނީ ދެން މަ ކީކޭބާ؟ ކުކުޅުތޯއޭ ދޮށީ ބިސްތޯ ޒުވާބު ކުރުން ކަމަށްވީބާ؟ ފިރިންނާ އަދި އަނބިންނާ މީ ދެ ފުށްނޫންހޭ ފޮތިން ފައިސާ. ދަރިންނަށް ދައްކަމާތޯއޭ މިއީ ކަމުގަ ރަނާ ރިއްސާ. ބަހުސުގަ ދެއްކި ވަރުގަދަ ހެކި ދަލީލުތަކުން މި ހާމަވަނީ، ބަހުން މި ދެ ޓީމު އެއްވަރުކަން ނަތީޖާ ސާފުކޮށް ބުނަނީ. މިއީ އަދު އަންހެނުންގެ ދުވަސް ކުރަން ފާހަގަވެވުނު ބަހުސެއް. މިއީ ވާދީގެ ހަދިޔާއެއް، ލިބޭނޭ ލާބަ މޮޅު ދަރުސެއް. ޝުކުރިއްޔާ.